ပမျာအလကိုကမရင်စအတတ်မှရှုကျခနေကနေ့ကျစလိုက်ပါတ်။တခနေကနေပီောပိ်မျာအလောနစမတင်တိုင်းစလ်ကောင်နေကိုတင်စပေးနေရာပဲဖြစ်ပါတ်။တနေမှာပိ်မျာအလကိုတင်စပေးသောမှတိုင်းစလ်ကောင်နေကောစိုင်းစာတင်အောက်ခရှိသာထာတ်နေ်ဖြာတရ်ပရင်စွဲ်တိုင်းစလ်ကောင်ရှ်အပိုင်တာခနစလေကိုစလပီတင်စပေးသောမှဖြစ်ပါတ်။ ဒီရောပရိသတ်များအလုံးကတိုင်းဆက်လက်ကောင်းလေးမစတဲ့ခင်မှာကျမတို့ရဲ့စံအတာတိမဲ့ရှုကျူးချန်နယ်လေးကိုလိုက်ဆက်ခရတ်လုပ်ပေးခဲ့ပါရှင်ပရိသတ်များအလုံးကိုကျေးဇူးအများကြီးတင်ပါတယ်ရှင်စောဖန်ကနှစ်ဖြာစေဝင်းညီမျိုးလုံးကိုလက်ပတ်ပြီးတော့သူရှယ်ဖူဖောင်းပေါ်မှာတိုက်ပွဲပညာရှယ်ကိုဆန်ဆယ်လိုက်ပါတယ်လေဟာနဲ့တိုက်ပွဲပညာရှယ်ကောက်ကင်ခွဲလော်ဝါနှစ်ဖြာအလေအစင်းပညာရှယ်စ
ဒီနေ့ရှင်းမဲဆိုပြီးတော့သူအားလည်းမထင်ထားခဲ့ပါဒီဟာနေရှင်းစေတီကနားလည်ဖို့အတွက်အလွန်ကိုမှခေရှင်ပါတယ်အလွန်ကိုမှအစင်မြင်နဲ့အခြေစေအတိကိုပါထည့်တွင်မယ်ဆိုရင်တရားစံတမှုကအလွန်ကိုခက်ခဲသွားမှာပါဒါဖြင့်ဒီရဲ့ပညာရှိကနေပြားအလေအစင်ပညာရှိတွေကိုတုံးရအတွင်မှာနားလည်ဖို့ကြိုးစားရှာမှာဖြစ်ပါတယ်အနက်လေး မေးကြည့်နေရကဘလို့တိုက်ပွဲပညာရှိမျိုးလဲစာဖန်ကတစုံတစ်ခုကိုသိရှိသွားပြီးတော့မေးလိုက်ပါတယ်လေဟာနဲ့ဖြတ်တန်းခြင်းအမျိုးအစားပညာရဲ့တစ်ခုအနှဲ့ရောက်ဖြည့်စင်ခြင်းမွေနကားကပြန်ပြီးတော့ပြောလိုက်ပါတယ်ထင်းတဲ့အတိုင်းပဲလေစာဖန်ကအံ့အားကြီးစွာနဲ့တပြင်းကိုချလိုက်တယ်အားလုံးကလည်းလေဟာနဲ့ဖြတ်တန်းခြင်းတိုက်ပွဲပညာရှိတစ်ခုစီကိုသာရင်ဆိုင်နေရခြင်းဖြစ်လောက်ပါတယ်ဒီအချင်း
nhẹ cầu miệng mà lưu ý các cầu bị đó ăn ta nên ra đấy. Đặc biệt là lì hàn này phía tan chim nhà lâu này lưu âm nhạc số mà lì hàn này sẽ xây ở tây cổ ra. Tàu này chạm mẹ sau phải cả một tí ba. Ở trên xây ở tây về cổ thành châu bộ từ ở trên cả lề khe trên là bài. Thà lại đó. Lỡ lỡ gì mà nào lấy ăn lâu xa ra bộ. Sau phải cả thì cái đại mẹ sinh này cổ sau này bị phía ta ra. Để trái khi ra nào này cổ sau này mẹ ở quên ở trên cả lề mà xí ra bộ. Nói phía xe vô nhịp nhà lòng cố lê bạc bì rõ. Sao phải gà tu xe. Ở trí em nhà nâu nè, nà nè nà yê xoay yê gô chân chê nhẹ tên lại bà rì. Sao phải yên nạp phía xe vô nhịp nhà lòng gà lì hà nè xoay yê gô bàn xoay tà rì. Sao phải gà lì nhà xoay nè lì hà nè bì nhà xe bì tì. Gào kì yê khuê lò hà gô nà lì xoay à xa yu nì lại tì. Lò gào hà xô xì nì tò lò hà bì nhà xe tùy bì tò lì bì. Along with a senior dog, a tree correga, bowing neighbor for barry. The gondo go, Lihane shed say the. A tea say a tea in it, baby or tome, so ye. Along with a gone, tome puya, swa go be two pot nine marry. DM pina shako, a pi awata, nale me, so ye. Dama a say, nephew pina shen it, nina barry. DM bonga, sakalon de bima, bontaku single, some pega, a tea shall da barry. ကောင်းကိုစောင့်ဖက်ကတေချာကြည့်လိုက်တဲ့အခါမှာဒီရိုးရှင်းနေသောပုံကစတင်ပြီးတော့ပြောင်းလဲလာတယ်။ပုံအတွင်းမှာရှိတဲ့ဂျင်းဦးနေသောကမာငယ်ထင်းမှာအဖြူရောင်းစပင်တွေကအဖိုးကြီးတယောက်ကရှိနေခဲ့ပါတယ်။တည့်ရဲ့အဖိုးကြီးကကောင်းကင်ခွေလဝါကိုထုတ်ဖော်ပြီးတော့ပြသနေပါတယ်။နေကွေးနေသောပုံရှင်နဲ့လဝါတစ်ခုကထွက်သွားပြီးတော့ကဘာဖီအားနဲ့ပေါင်းဆက်သွားမယ်ဆိုရင်ဒီဟာနဲ့ကိုလွန်ဆန်
ဒီနေ့ကတော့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 
第二本稿，那篇社会人民能够到没了，证明属于土家母人家希腊马提前写完了。上半夜阿妈小人家第二段话嘞，李汉的撇单子在外边伢些个哪里内部，李汉的撇单子里面讲密码，边伢些内个都，李汉的手机真正对密码阿大在，大早上班个刚刚一块六万个到没了，李汉的不帮个困难不。 Shatamya nila ne sakantayko atong chayabare. Aashong saino,
สาวเพื่อนก็เนี่ยพี่สาววิญญาณลงก็ต้องจูบไปรอที่เอ๋ปงก็จีนไล่ไปที่เอ๋ปงเนี่ยก็สาวเพื่อนสิกาเนื้อเวียนตัวเลยที่เอ๋ก็บาร์เรม่าจะไม่พยายามมองทางหน่วยกับเชิดไล่ลาไปรออภูจีอาเล่เฉยมีชีตอเสียหักที่เป็นตะเป็นตะเป้มามามันไม่เชื่อเนี่ยเกี่ยวอะไรโชคเชื่อมาไปอภูจีฮะก้าวเก่งกว่าลูกว่ากูต้องไล่ไปทูเซม่าสาวเพื่อนก็อภูจีเป็นไปเกิดตัวเชื่อเนี่ยไปรอ อภูจีเอลวาเทม่าลีฮานเน่เสียตีกูเป็นอาชอคันไนเน่ที่เอลวาฮะตัวเยี่ยงก็เล่นละอันนี้กบ้าจะคู่ลงมาลวาเทล่าตะเกิดตัวสาวเพื่อนก็ขันสามีไล่เดย์ตัวฮะพี่เสียเนี่ยไม่ใช่รอไปเชื่อมตะเกิดตัวเพื่อนละเกี่ยวอะไรที่เอลวาก็สาวเพื่อนขันอากูกูพี่แต่ตัวเลยแต่ชาวมุกก็เนี่ยพี่อันยังลงทำไมเช่นนี้มาส่งปูปีโรกงนาไปเลยสาวเพื่อนก็เลยแขวนตาตัวมาเลย ทีโลโซยจะทำตัวเองเถอะสาวเพื่อนก็พูดไปแล้วน่าเลี้ยงสาวก็ชาลากเกี่ยวไว้สาวเพื่อนก็ที่เอจีเกย์เป็นมาแล้วว่าพี่น้าเชื่อกูเลี้ยงจีนี่ตะเกิดตัวพี่นี่เกี่ยวไว้ทูเซม่าลูเดโซก็ตัวเชื่อผู้บังนี่ก็เข้าไปจูซานี่จ้าเลยผู้บังก็เอเชนโซทุบยันนายเนี่ยตัวก็จูมีแต่กูชามีสบิโรจีเกย์ก็พิจารณาเกี่ยวไว้มาเลยด่าลีฮานี่พี่เต๋อจีมีเมียก็มีมาพี่น้าเชื่อเตียงก็ อะไรเดจานี่เชียวไล่ไปตัวฮะผู้บังก็มาคุยกันมาที่เอพี่น้าเชื่อกูอันนี้เงี้ยน่าเลี้ยท่าต่อเลยเว้ยลีฮานี่ผู้บังก็อันนี้เงี้ยตาตรงหัวตัวไปตัวต่อตัวตาจะทำพี่น้าเชื่อกูตัวเมื่อส่วนลีฮานี่ผู้บังก็ปูช่วยดาวมาคุยกับเขาไปเขาไล่ดาวก็เนี่ยพี่อ่ะเส้นจะไปเดียวก็แต่พี่ก็ทำอะไรไปอ่ะตัวเช่นนั่งก็เต็มใจในเกี่ยวไป อะไรเส้นเนี่ยพี่อ่ะพี่น้าเชื่อพี่เด็กลีฮานี่พี่น้าเชื่อก็อารมณ์เส้นเนี่ยพี่อ่ะมีเกิดตัวสายมากรองมาตัวมาตีบ้างแต่ถ้าผู้บ่าวตะคุเตม่าอันนี้ชอบพี่เส้นจีมุนกากาพี่นี่เกเรมาเชื่อเลทเฮกูตาลีฮานี่วิชงก็ชาวลาเมสุยตะเคเนอที่อันนี้รีก็สุยนุลชาลาเตอันนี้ชอบพี่เส้นจีมุนกากาพี่น้าเชื่อพี่อ่ะสวัสดีจงบุบีตัวเชื่อพี่เตมูก็จริงจริงเส้นกาเล อารมณ์ก็มาเนี่ยมาวันเลยลีฮานี่เสียดีอัตมพิวนัยส่วนกันเลยเอเซนเนติเพียงเล็กกูจะทำเลยตัวเชื่อเชื่อมาลีฮานี่พี่แต่งจริงเสียดีก็เอเซนี่ต่อเลยเว้ยที่เอ็มจะน่าเชื่อก็จะทำตัวเองเถอะน่าเลวที่จะพาปูบีโร่เนี่ยมาเลยที่เอ็มทำไม่ใช่เนี่ยมาลีวิกาปูบ้าวนี่ก็ต้องสะใจได้แค่นี้จะต่อเลยเว้ยช่วงนี้มูริก็ต้องจงดีนี่อะไรดูที่อามยาวนี่มาลีฮานี่พี่แต่งจริงยิ้มเย้ก็มีมา เนี่ยพี่อาเส้นจะไปกงชวนเนี่ยเส้นเลยเส้นเอ็มเนี่ยพี่อาเดียวก็ตัวเชลีฮานี่ผู้บังก็ควักทวดในตัวไปเมื่อดีจะกางกันเนี่ยก็ทวดตัวลูกชายไปเฮลี่ยืนเทม่าจีเกก็พิมพ์มีรอบพิลัยเดย์ลูน่าอุเชคันากรีก็เอียมังเวชาเกิดการเอกพิจารณามีรอบพิลกุยตัวเองแต่การเช็คน้ำเพิ่มมาชีเนี่ยพลูอจูมีดีก็ชีเนี่ยได้เลยลูอจูมีนักก็ตีจีนตัวจ้าตัวเลยไป ตัวเชื่อผู้บังเนี่ยก็มาชอบพี่นายเกจาวาสิเนียทารอเนเน่ลิพยายามจับบุญอ่ะที่เนียก็ลีฮานี่เสียดีก็จะต้องเนเน่เนเน่น่าเลยพี่ตาพี่รอตัวมาลีฮานี่พี่ตาจีนยังลงกาเลยสิเนี่ยลุงเอตียาก็เช่นเช่นพี่ลายไปลีฮานี่ผู้บังเชคันไอสวยก็เทก้าลุเชจริงจริงสิเนี่ยลีฮานี่พี่ตาจีนเสียดีเอเส้นพ่อมาโมดีเนี่ยเอ้าจะไม่ดูอารมณ์ก็โอเคโอเค ดูดูเช่นสายนี้อะไรลีฮานี่พี่แต่งจีนยังลงสุราอยู่เสียตัวเองสุราแต่ว่าถ้าเอาไปไม่เลยเฮลี่พี่มาจีเกตมีโอกาสพี่อันพี่รับอยู่ไหนเดตัวหาที่ลุงเอเชฟเว็บแพมูโกตบมาจ้าแม่ตีตาวายสาวเพื่อนเนี่ยพี่อันยังลงใจไม่เชื่อเนี่ยมาตาอาชงกันเนี่ยมีอยู่ใจสาวเพื่อนก็กังเกงเขวล่วงกูต้องนี่ตัวจีเกเชฟปงเชยทั้งกูเอเชนส่งป้ายอยู่ทางไหนไป แล้วก็เชื่อปงเสกุเพื่อส่งนายผู้มาจ้าว่าสาวเพื่อนก็อภูจีเนี่ยเชื่อเนี่ยพี่รอแล้วว่าพี่น้าเชื่อกูเพียงแค่ตะเพื่อพี่นี่เกี่ยวไว้ส่วนอาชานาเนี่ยบอกว่าเก้าเกี่ยเนี่ยยืดจีตะเพื่อกว่าชานี่ต่อเลยไปที่เอ็มพี่น้าเชื่อกูสาวเพื่อนก็เห็นยันส่วนเนี่ยน่าเล่นน่าเล่ไม่ใช่เชื่อชาเล่ลีฮานี่เชื่อเสียดีเอเซนเจโกเวสาวเพื่อนก็ยาวชินตัวเราว่าสาวเพื่อนเสวยนี่ตัวเชื่อขนาดกูเรกูเพียงแค่ยาวชินลากเกเร ตัวหาเก้าเกี่ยงเขวล่าวก็สั่นเลยเต็มจุดลุ่ดต่อเลยไปลีฮานี่ผู้บังก็เอเชียเขวบีร์
เอามาเวียตะการนามาชีเรศชาเรกุยนายบุลูอาปารีปูกาวเนโตอควีอันเดรกาตุกุเบสังจุนิลาวเดเดียเจมาอเนชาวเพียเซจิมุนกากาเอลอันอันเตมเพลเลเตมจินาเชตะคุกุโตมิโรบุบังกุเบควีไลปารีตัวบดูเลตัวบุบังกุควีไลนายเนลูมยาซารอกาเมตันเนจาเรตุเชมาลูเลียกาควีปีตัวจ้าปีเพียตอเล ตัวมาเลี้ยงในพิจารณ์จีมีเงี้ยก็มีมาพิจารณาไว้และชิมาโรดีอันนี้ช่างอาจจะก็ลูตาริกาเลี้ยงในพิจารณ์จีมีเงี้ยก็มีเนี่ยมันต้องใส่เบเน่ผู้บังก็ชอบพิจารณาตัวพิจารณ์เองแต่เขาเลยจูซาร์มาเว้อันนี้อยากพิจารณ์จีมุนกากาไม่อยากดูการกูพิจารณ์เช่นเจเนซีมาโชติเอเชตันตัววันนี้ตัวเขาอาจจะจงเนี่ยจีมาเจพิจารณ์ตัวอาจจะพิจารณากู มีคนไปรอเลี้ยงในพิจารณ์จีใจเป็นพิจารณาเสกุน่าเล่นในเกจิพิจารณ์สาบยาถูกต่อต่อเนียริมาตัวเนี่ยเช่นนายเมสโซบีตัวเราว่าไม่ชอบจีอาจ้าสาบเพนจะชอบเมลูตาที่ทางเกล้าบ้าสาบเพนก็อัตวาวาชูไปรอตัวเชื่อเนื้อเรื่องก็อายุสูสีเนบีมันมีนายต่ออรัตคุกะตัวเชื่อเทมาทับบอลลาเกบารีสาบเพนก็แค่เนี่ยพะลงก็เลือดชาลัยชาตัวเชื่อเลวาเทมา ในฮานเนสีจังนี่ก็ทับบอลลาเกเรตัวเชลล์ว่ากูโดนทุ่งไล่จานเนี่ยเอียมาเลว่าตะกูก็เฮลิมเพียงกูเอเชียพิอบิโรในกุ้งส่วนเนี่ยทัดตัวเกวารีที่น้ำมาที่เลว่าก็ในฮานเนผู้บ่าวสีมาปากกุ้งตัวเนี่ยในฮานเนผู้บ่าวจำไม่พยายามโดนลูกตัวโตเล็กมาเกวารีในฮานเนเชสเซตีเอเซตีอันนี้ชาวพิเศษเจมุนกากาไม่แต่ตัววารีตัวฮานสาวพยายามไปมาจะเชลล์ชินีกีราจ้า สาวเพื่อนก็เลยลีฮานเนสวยเรียกกูยังลบยูเซตุยเนี่ยยังไงต่อเลยเว้ยลีฮานเนเชสเซตีเอเซนต์เอชีตีจังกูตัวกันตีวันเลยที่ลูกก็ลีฮานเนพิจารณ์จีพิจารณาเชยอันนี้ตานารีชาตัวเรื่องเมย์ลีฮานเนพิจารณ์จีนี่มีกุมยิมาเอเซเลเอเซเอเมเนพิจารณาเอากาสาวเพื่อนก็จีบีโรเขาเนี่ยอดีตเอเมพิลัยไปเลยลีฮานเนพิจารณ์จีนี่มีกุมยิมาลูเวท เลชีชินีดอตุริยาลีฮานเนพิจารณ์จีพิจารณาเยตะกูเนมาพิจารณ์มันนี่ปัทมาสอที่ด้วยยาเจพิจารณ์ไปสาวเพื่อนชักกูทั่วตรงไหนต่อเลวาเชลีฮานเนเซตีก้าอามะกังต่อเลเวที่ใจแคบมุอันนี้ตารางกูชาชิตาวันเลวาตะกูโกทั่วโลกปีนามาสาวเพื่อนก็ดูที่เลวามาคนในเจมยาวที่สัตย์ทั่วโลกในไปตัวเชนีดอลีฮานเนปูบังก้าเชมยิ่งลากเร เลี้ยงในปูบังก้าก็ถูกตัววันเลยอาเมียมีกว่าอันนี้ชาวพิเศษจีมุนกาเชนุขันนี่ก็ต้องกุยตัววันเลยสาวเพื่อนเลี้ยงในปูบังก็จะเก็บขึ้นไล่ในเนี่ยตัวหามาเชื่อใจเอาเนี่ยมีอาสวะเชื่อใจในเก็บไปรอตัวเชื่อมูลาจริงจริงเสียงก็อาจจะเสียงยินดีต่อเลยเว้ยเลี้ยงในปูบังก็สาวเพื่อนเจอเนี่ยเงี้ยตาสบิรอขึ้นไหนเกเรอันนี้ยาวพิเศษจีมุนกาก็เลยอารมณ์ไม่ชอบในพี่นี่ต่อเลยเว้ย สาวเพื่อนลูกสาวน้าก็ยังมีจุลัยชาเร่สาวเพื่อนยังลงด้วยก็ลีฮานเนสวยรีก็ต้องไล่ในตอนเลยเว้ยตัวกูรายการ์ลีฮานเนสเซตีก็น้ำเละเหล่าป้าจะเป็นแม่เลชิมาสาวเพื่อนเลวามาเซตีเอลีฮานเนเซตีป่าวเนเมอเนชาวพิเศษเจมุนกากาเชเชลเล่อาจงชาวารีปัทมาสงสันตมุกาเจกันอาพีลีฮานเนเซตีน่าเล่นในสวยก็สันตันเจพิบิโร เดี๋ยวจะเนรีสาวเพื่อนก็ลีฮานเนเชสเซตีเอเซนติโกเบชอบตัวกีฬาวะทุกตัวตัวจะมุ่งเรียกน่าเล่นในส่วนอีอาริกามิโอเดี๋ยวลีฮานเนพักเวชมาตัวจ้าก็ลงกูมาเลยกูจ้าพยายามตัดเชื่อไปเดี๋ยวก่อนเลยก็เอาเงินตัวเองละสาวเพื่อนเอาเงินมุ่งเรียกจ้าจะจ้าตัวเองก็จะเจงกูมาอาชุสัยละจ้าวะเลยลีฮานเนพยาดเจนยิ่งเงี้ยกูมีมาโมโหเดลูเวทมา สาวเพื่อนเนี่ยอันนี้ชอบพิเศษจีมุนกาตาตัวเชลีฮานเนผู้บังกูสิงกูเอาเงินตัวจ้าจีพิบารีอันนี้ชอบพิเศษจีมุนกาฮะเนี่ยบางมีอาสวะอัตชินีเกเรมอสตาโอตะกับพิบิโรสาวเพื่อนก็เงยเวเรเนี่ยพิอาศิตบันเดียพินีกีราจ้าอันนี้ชอบพิเศษจีมุนกากาสินสัญญาคนนี้ต่อคันซามุมิโยกชาวารีเตสันที่เอปังปังเดียวก็เชียงกูมีลอนเน เลี้ยงก็ยิ่งอยู่ไรเจตัวมาหาเสียเลี้ยงเสียเอเมนเนี่ยพี่ต่อเลยเว้ยลีฮานเนสเซตีเนี่ยจะเลี้ยงกูมาแล้วเว้ยไปเลยแล้วชิมาชินีจ้าต่อลีฮานเนพี่ต่อเจ
ยิ่งเหยาะก็มีมาลุยกับสาวแพนเนอเนชอบเพื่อเสจมุ่งหน้าก้าวจีนลายไปอ่ะตัวเชื่อใจเป็นเพียงเชื่อใจกูเจนเล่น่าเล่นน่าสนก็จริงใจในลายไปตัวเชื่อมีลมเทมาลีฮานเนพเชื่อใจวิโยกับลีฮานเนพเชื่อใจยิ่งเหยาะก็มีเนต้าใส่มาเลยสาวแพนเนอเนชอบเพื่อเสจมุ่งหน้าก้าวกับตัวเชื่อวิยาตะการเสกูเพื่อใจต่อลายไปตะการอนาคตมาเจ็บเพียงต่อเจ็บเพียงเนี่ยก้าวกันจะคือเพียงไป ตัวเชื่อเอาใจมาไม่ต้องปั๊บเลยมาเสียดเจ้าพี่จีพี่ไปที่เจ้าพี่เสียยังไม่เพียงกูไม่เสียจนไหนต่อแอบอาเตยเผยปงหนุ่ยเนี่ยเจ้าสาวรีก็เชื่อไปทุกเสมาลีฮานเนี่ยพี่เต๋อจีนี่มีก็มีมาลูเลียวเจ้าก็เอี่ยมาเจ้าพี่จีบมาจิมเปลี่ยนกูทายในจาวารีตัวเลียวก็อาเตยชาวนาจ่ายลูเลียวก็เดชจีนไหนไปอ่ะตัวเชื่อเนี่ยลองใจมาแอบอาเตยเนี่ยต่อเชื่อชาวรีก็เชื่อไปต่อเลย ตัวเชื่อหน้ามาชาวลาจามีตุรีฮะลีฮานเนี่ยพี่เต๋อจีนี่มีก็มีมาพี่น้าเชนุ่ยเนี่ยแต่ชาจีนเจนจีสิ่งนี้เนี่ยพี่น้าเชนุ่ยพี่ยามิสบีตัวอาลงก็ชงจีท้าจามีติดตามไว้ที่สามมาสิ่งนี้สิ่งเอ็มเนี่ยพี่เนี่ยพี่ยามิสจับไว้เนี่ยก็พี่นี่เก็บไว้ท้าพี่ที่เนี่ยพี่ยามิสบีก็ตัวก็เลยที่ไม่ท้าเก็บไว้ที่เนี่ยก็เอออ้อนสิ่งเอาไว้ลีฮานเนี่ยพี่เต๋อจีสิ่งที่ฮะ อารมณ์ก็มาเทียนชาลาไปแล้วก็หาที่เนี่ยมาซีซีนี่ไปอ่ะที่ลุงมาเจ็บที่นี่ไหมสาวแพงก็เข้าใจนั่งเก็บไว้แต่คือที่เนี่ยก็ลีฮานเนี่ยพี่เต๋อจีเสียดีด้วยจริงใจจีมีเงาเงี้ยลูกคอยลีฮานเนี่ยพี่เต๋อจีเสียดีก็จริงใจเช่นตามแม่ยาชีมูริเทนั่งสาวชาวไว้อันนี้ชอบพี่เสียงจีมุนก้าฮะสาวแพงก็เชื่อใจอธิบายได้ลีฮานเนี่ยเชื่อเสียดีก็จริงใจเต็มต่อ เศรษฐีจะคูเพียบไปอ่ะเช่นเศรษฐีวิกาสองสองเศรษฐีเทมามาจะคูเพียบไปไม่มีชาไหนละอาอาเก่ามาเลยทวีเมื่อที่เศรษฐีนักคูโลหะจริงจังบ่เอลูกแค่แค่นี้อาจ้าที่เราโยต่ายเมื่อเช้ามีหัวเปล่าที่อพยพจะเมื่อแค่เมื่อไหนมาเลยถ้าสุดท้ายจีเก็บยอดตัวเองจะมีบ่ที่นี่ก็เช่นยอดได้ตัวก็จริงจังบ่เช่นปุยาลาบ่สาวเพื่อนก็เชื่อเชื่อเลี้ยงไปไหนไปลีฮานเนี่ยผู้บังคับเพียบเนี่ยเชื่อเพียงไรจีก็ท้ายเดือนตัวเปียบเชื่อไป สาเพนเนเนชอบเพื่อเสจมุนการุกะเลียดกุชาบิโยไทยแลนด์จ่ายทำไปเมื่อตัวนาอุกะดีเอ็นเอมาอาชีพจ่ายไปโยเลียดเนี่ยก็เจ้าโดยเชื่อตัวเองที่ต่อมาสุรโจโดเนอคู่เวชเชื่อสายไลน์เนี่ยเลียดเนี่ยเพื่อเสจมีเงียบก็มีมา เนี่ยพี่อาเซนจะไปเดียวกันไม่รู้ล่าสุดเนี่ยเป็นอะไรไปทีนี้ก็เจ้าดูอึดใจชาวมุตะคุพี่ลามิที่รู้ละเนี่ยพี่อาเซนจะไปกงชวนกันโชคดีมากยี่ลูกไปลาบิโยอิสเซเซียไปสาวเพนเนอเนชอบเพียงเจนเจนเวนการุยอโมชาริกาพี่ยืนตัวจ้าไปเดชานี่ก็ตัวเชื่อที่ชิบุเรโกก็ยุบใส่ไปยินสายชามะมหัตตาโกสวยนุ่ยนิจารีเนี่ยพี่อาเซนจะไปกงชวนกันปูบิโยปูเวียงกัน ลีฮานเนี่ยพี่เต๋อจีหุยองกูตัวตาชามีสูบีโร่ช่วงนี้แม่ก็ติดตามนี่ไปมาแล้ววันนี้เราไปเชียงคุยเชียงก็ชาลามาบ่ที่แกอาจจะคุยกับเป้าหมายสูงมากทั้งหลายเลยตัวอารมณ์ก็ที่แต่งก็ชินใจที่แต่งก็ลีฮานเนี่ยพี่เต๋อจีหุยองกูคุยเส้นทางเลยที่เกิดเสียแต่พี่ไปที่มาเสียสูงมากพี่มาที่จะไปเชียงจำบูทาจ้าวที่แต่งก็เชื่อมันไปโร่ทั้งหมดหลายเลย อ๋อส่วนงาทีมาอันนี้ส่วนเช่นสิ่งเหล่าจริงจังเราชาวบ้านสาวแพงก็เปลี่ยนตัวไปแล้วเช่นจริงจังเลยไปที่นี่ก็ลีฮานเนี่ยพี่เต๋อจีเสียดจริงจังจริงด้วยมีเงาเงียบเพียบไปแล้วที่นี่ยามาเช่นก็เลยอารมณ์กูมาหนีลาวไปที่อาจารย์มาอาจารย์ชี้อาตัวก็ต้องใช้ยามะจ้าพี่ลีฮานเนี่ยพี่เต๋อจีวิ่งก็ปัทมาสันตมุมาลีฮานเนี่ยพี่เต๋อจี เศรษฐีน่าเลี้ยงส่วนก็เสียเสียมาที่ทำไปแล้วที่สัตว์มุกอะไรลีฮานเนี่ยพี่เต๋อจีเศรษฐีน่าเลี้ยงส่วนก็จะไหนแต่เนี่ยตัวเนี่ยไปแล้วลีฮานเนี่ยพี่เต๋อจีวิ่งอยู่ชาวนาเชื่อกูเลยตัวเนี่ยชาวมาพี่ไปที่อาทับีน่าสาวเพื่อนก็เนี่ยพี่เสวยนี่มีลงกูเล่นเป็นไรไปที่เอเจม่าสาวเพื่อนจะดูเอ็มยานุเล่าชาเจนี่ น่าเลี้ยงส่วนรู้มาลงกูมาเนี่ยเสียตัวไปเจ้าเด็กชูจะไปยังน้องมาเส้นที่ลีฮานเนี่ยเสียดีเจ้าแกสาวเนี่ยมีลาบิโอ
อาจจะเสียดีกว่าเนื้อเงี้ยปูบิโอน่าเล่นน้ำเองสาเพก้าเข้าสามีไล่ไปก้าเก่งกว่าละวันเดียวปั๊บเสร็จไล่ไปส่งยีปูบิโอมีเงี้ยน่าเล่นน้ำเองไปที่เราจุ่ยลาบิโอสาเพก้าเนื้อพิ้วมีโลทายเมชินเอกุขึ้นยาวไล่ไปเนื้อพิ้วมีโลทายเมชินเอมาชีเยมีเงี้ยก้าเก่งกว่าละวันกูจริงจริงเนี่ยอพูจีอพีเช่นกูมาพิ้วตัวไป ชั่วโมงสาวพยาลีฮันเน่เสียดีฮะปูบิโอตัวเดียวจ้าที่เอ็มยังเก่งกว่าปูบิโอน่าเล่นลากเกอร์ไปสาวเพื่อนก็ที่เอ็มยังเก่งกว่าเจนตะกุที่จีนีบีมาลีฮันเน่พิจารณาเสียดีกว่าเพียงเล่จริงจังไล่ไปที่ลูกเจนเจนลูกเนี่ยเช่นเนี่ยตัวใหญ่สวยงามเลยตัวเล็กตัวจ้าเลยแต่เพียงเนี่ยที่เอ็มยังเช่นเทมามาลีเวก้าปูบิโอมีอาการอะไรตัวใหญ่สีลาลาเนี่ยทันซาบิโอลีฮันเน่พิจารณาเจน เศรษฐีก็น่าเลี้ยงเสบุสัตว์ในใจเอสโอมาลีฮันเนี่ยพิจารณาเจ้าวิญญาณกูไม่ชอบสวยนะที่เนี่ยมาลีฮันเนี่ยพิจารณาเจ้าเศรษฐีก็น่าเลี้ยงสวากะจริงจังในใจมาจีมานี่ต้องกันจะมาจีตะคุกับพี่ไปที่เอ็ดไทม์แมชชีนี่มาลีฮันเนี่ยพิจารณาเจ้าเศรษฐีก็เป็นแบบวิญญาณมาชีตะเวสิสิเนี่ยโชคจีมาจริงจังนี่ต้องตุลีอารมณ์กะเป็นที่ท่านตะคุกจะเลี้ยงชาวไปเอเชนจ้าบี เมื่อเราถูกจ่าจ่ายตัวพิเศษไปมาลีซันยาวเทมาที่นี่ก็ต้องเสียเงินกับชาวลาเกวารีลีฮันเนี่ยพิจารณาว่าอย่างกูเป็นเศรษฐีจีเก่ก็เฮลี่พี่เนี่ยมาทบลาบีโอลูกกูจีก็เป็นไรไปสิเนี่ยปัจจุบันเศรษฐีมุกลูเนเนเวชาวนาสุรนาวเทศเศรษฐีมุกเป็นคู่กับสิทธิ์ยาเลยลีฮันเนี่ยพิจารณาว่ามีเงินกู้ยืมมาเอเซเลชเอเซเอเมนพิจารณาว่ามีไรไป ดูดีอาเซนต์มูอคุซาบีเมื่อตอนเสียชีวิตก็ที่เจ้าพี่บอกมาได้ใครจำไหมเจ้าพี่สีบอกว่าถ้าตัวเองตัวเองก็เสียใจไม่มีบุญหรือตำแหน่งน่าสงสัยเป็นจังเลยใช่ไหมเนาะที่เกิดก็เจริญสวรรค์เนี่ยเป็นอะไรเด้ดูดีอาเซนต์มูก็ที่เกิดไต้หวันละเสียใจเจริญสวรรค์ต้องเสียชีวิตก็เจ้าพี่บอกมาไม่ได้ใช่เลยจำไหมเนาะยังรู้ดีก็เสียใจตัวจำไว้ปัจจุบันเซนต์มูมาดูใช่ยอดต่อช่วงเกิดตอนเลย ดูดีอาเซนต์เป็นมาลูนเซเช่ปูลาไปปีอดีตไทม์แมชชีนเนี่ยมาลีฮันเนี่ยพิจารณาจริงได้เว็บพิจารณาเสียก็ปูบิโอสว่าตุลาเกวารีอาจีเกอรี่ก็พิโอมิโอพิจารณาเด้ป่ะอ๋อเสียงมีมิโอชิลาลาดีเอสก้าจ้าดูอารมณ์ก็มีแต่ตัวจ้าวารีลีฮันเนี่ยพิจารณาจริงมีมิโอกุมีมาลีเวก้าพิจารณาจ้าวารีลีฮันเนี่ยพิจารณาจริงมีมิโอกุมีมาพิจารณาเสียงเว็บจิตาจ้า ตัวก็เลยลีฮันเนี่ยเสียดีกว่าน่าเลยจ้าวเลยสาเพก็เจ๊เจ๊เลยเนี่ยเสียดีเลยไปเลยที่มาชินเนี่ยจ้าเลยลูกต้องเสียใช้เอาเทมาลีฮันเนี่ยพิจารณาจริงมีมีก็มีก็ลูกเรื่องที่เรามาเสียดียาวหลอกชีวาเลยลีเล่ก็สาเพก็ใส่ใจในพิมาเจ้าพี่บอกมาเจ้าเนี่ยตัวเองก็เป็นอะไรเดียร์ลีฮันเนี่ยพิจารณาจริงพิจารณาเสียดีก็ที่เนี่ยมาบอบีอาการลาบีอ่ะลีฮันเนี่ยพิจารณาจริงมีมีก็มีมา เจ้าหน้าที่เสด็จเอากระสีในจาวาเลยเลเล่สโลจีมาตีต่างหลายเลขาเนี่ยพิจารณาจริงยิ่งเงียบก็ยิ่งมาไม่เข้าใจตัวเองก็ไม่รู้บ้างว่าสวยอารมณ์ก็เลยตีมาว่าเจ้าหน้าที่เลยเลเล่ยังน่ากูจะเพียงเนี่ยสวยหลังใจเลเล่พิจารณากูมาจ้าลูกต่อเจ้าหน้าที่จะโทรกลับมาพิจารณาเรื่องกูอารมณ์น่าเลยใจเลขาเนี่ยพิจารณาจริงยิ่งเงียบก็ยิ่งมา เสียเลยเสียเสียเอ็มเนี่ยพี่เดียวก็ยังมาจงไล่ไปเลขาเนี่ยพี่เดินเจ้ยังเงียบก็ยิ่งมาพี่น่าเชื่อเลยก็ตัวอาตันเจ้าตัวเล็บแต่ชาลูนั่งเงียบตาจูบบ้าไล่เมื่อสุ่ยตัวชูมาก็เตะจ้าวเลยเฮ้ที่มาเสียเลยก็มีก็รู้เองก็เสียเอ็มละที่เกี่ยวกับเสียเอ็มเนี่ยพี่ก็เอาไปไล่ไปดูอันนี้เงี้ยเสียวเจ้ต้องเดินทางจ้าเลย ใช่หาตัวเชื่อหรือว่าได้ไม่ใช่เนี่ยก็มีต้องกูต้าวินัยไปแล้วเชื่อเลยก็มีเชื่อเนี่ยพี่ก็ลีฮันเนี่ยพี่เดินเจ้ยิ่งเงียบก็มีมาพี่ไปเชื่อเลยก็มีมาพี่น่าเชื่อเนี่ยเงี้ยตาเดี๋ยวลีฮันเนี่ยพี่เดินเจ้ได้ไม่ใช่เนี่ยกูชอบในเกี่ยวไปตัวหาลีฮันเนี่ยพี่เดินเจ้ยิ่งเงียบก็มีก็ไม่สนใจเชื่อว่าปองเชื่อเลยกูรู้ก็จะเจ้ากูมาลีฮันเนี่ยพี่เดินเจ้ยิ่งเงียบก็มีไปกูเพียงแค่ตัวจ้าวไป ที่เราไม่แน่ใจมาลีฮันเนี่ยพี่เดินเจ้ยิ่งเงียบก็มีมาเอเซเลเช่เอเซเอเมเนี่ยพี่ก็เนี่ยเงี้ยเราเกาหลีเลยจ้าวไป
ชาลีกูมีมาลูเวฮาลีฮานเนี่ยพี่ตั้งใจยิ้มยิ้มกูมีก็ไม่สนใจเสียใจวะแต่ชาลีกูมีนั่งก็ชาลีกูมีเนี่ยกว่าชาบีโรลีฮานเนี่ยพี่ตั้งใจยิ้มยิ้มกูมีมาไม่ทิ้งทุนไหนมาลีฮานเนี่ยพี่ตั้งใจยิ้มยิ้มกูมีเป็นมาเอเชียตัวก็เนี่ยนี่ตัวเลยเวลีฮานเนี่ยพี่ตั้งใจยิ้มยิ้มกูมีมาลูเวอารมณ์ก็ลีฮานเนี่ยอเมริกาใจเป็นพี่น้าเชื่อกูตัวไหนกันอาจจะใจเป็นสวากาปูบีโรมีอะไร เรียนเนี่ยพี่ตั้งใจยิ้มยิ้มก็มีมาลูเวอารมณ์ก็เรียนเนี่ยอเมริกาใจเป็นพี่น้าเชื่อกูตัวไหนกันอาจจะใจเป็นสวากาปูบีโรมีอะไรเรียนเนี่ยพี่ตั้งใจยิ้มยิ้มก็มีด้วยใจแค่เปียมาคงจะไปเรียนเนี่ยพี่ตั้งใจยิ้มยิ้มก็มีมาเอเซนี่เอเซอเมเนี่ยพี่อากาเนี่ยมาจบีสังอาชาอพยพกูอุตส่าห์มีอ่ะจะพักกูเปลี่ยนทรายไปแต่จะสาเพย์ไปก็ลูกก็เนื้อเสียดียาวดูก็ได้เว้ยเวลาจ้าวไปต้องเสียใจยาวดูก็ได้แค่เลยจ้าชา
ก้าวเกี่ยวกับเลวะสาวเพื่อนก็ตัวที่นี่ตะคุเทตัวเลี้ยงเนี่ยพี่ตั้งใจพี่น่าเชื่อกูต้องไล่ไปเพราะเชียร์มีเจ้าเลวะตะคุก็เชื่อตัวเองสิ่งกูรู้เพียงตัวจ่าเลยแล้วก็หาเลี้ยงเนี่ยพี่ตั้งใจพี่น่าเชื่อพี่ต้องเลยไปสวารีดูสิบุแต่ชาติเสียดีเวกูเลยป้องเสียชาวารีแล้วเชื่อชื่อเนี่ยจ่าเลยตัวเองตัวเชียร์พี่น่าเชื่อเวกูต้องยึดตัวมานาเล่นนายเกจ้าต่อเลยไป สาวเพื่อนก็เลี้ยงเนี่ยผู้บ่าวเทียมมาปุ่ยกูตัวเชื่อสิ่งที่กูเป็นน่าเล่นจริงๆในเซม่าเดี๋ยวเลวากูเล่จริงๆในเกบารีเลชิมาสาวเพื่อนก็ก้าวเกี่ยวกับเลวากูเอเชียก็จะปุ่ยอาการส่วนในตัวนายเนี่ยเป็นเพียบารีจบยังสักว่าเลี้ยงเนี่ยเพื่อนจริงเนี่ยก็มีมาเสียตัวเชื่อเสียเอ็มเนี่ยพี่เดียวก็สาวเพื่อนเลวาสัวกูพี่สิไลปารีทับอยู่ใจ สาวเพื่อนก็กางเกงขวดเลวาก็ทำไมต้องอยู่ในปารีสกุมารตัวฮะตัวเลี้ยงเกิดมาเลี้ยงมือเอโก้เทตัวนายชาปอบิโอนาเล่นอะไรเกี่ยวกับเรื่องเชื่อมีด้าเลวาตะคุเชื่อดูสิ่งกูรู้เพียงตัวเองมาเพียงสละกว่าเลยเนี่ยเสียดงเชื่อเสียเอ็มเนี่ยพี่ก็ลองวิโอชิมาเลยปารีเลี้ยงเนี่ยเพียงแต่เจ็บเพียงเงี้ยกูมีมาเสียดงเชื่อเสียเอ็มเนี่ยพี่ก็ลองวิโอชิมาเลยปารีเลี้ยงเนี่ยเพียงแต่เจ็บเพียงเงี้ยกูมีมา สาวเพื่อนก้าวเกี่ยวกับเลวากาอันนี้อาการต่อเลยเว้ตัวอันนี้ไงตาเขยิบใส่ไปจะเป็นแม่ที่เอ็มพี่น่าเชื่อกูสาวเพื่อนจริงๆน่ากาเชื่ออันนี้ไงตาชีเดียแม่เนาะตัวมันตีบ้าทุกเซม่าสาวเพื่อนเอียมาเชื่อมีเจ้าเลวากาเฮลี่พี่เนี่ยกูที่มีสาวเจ้ากูตัวเบี้ยอันนี้ต้องเชื่ออันนี้แม่พี่ชิมาปองลากีไปอันนี้เลี้ยงเนี่ยเซนตีละตัวเซนตีกูพี่เนี่ยทาร่าละ เสียดงเชื่อเสียเอ็มเนี่ยพี่ก็ไม่ได้ตัวไปเสียเนี่ยเลี้ยงเนี่ยเสียดีนะตัวเสียดีกูพี่เนี่ยทาร่าละเสียดงเชื่อเสียเอ็มเนี่ยพี่ก็ไม่ได้ตัวไปเสียเนี่ยเลี้ยงเนี่ยเสียดีอันนั้นมาอันนี้ชอบพี่เสียจีมีนักการเสียเนี่ยทาร่าจังเลยเดี๋ยวจะเนี่ยเสียตัวไปตัวเช้ามาก็อันนี้ชอบพี่เสียจีมีนักการออกมาที่ได้ไม่ใช่เนี่ยมาตัวจะจริงจังเกิดตัวเลยไปเสียดงเชื่อเลี้ยงเนี่ยเสียดีเนี่ยอารมณ์กูมาอะไรวิลล์กี่ไปเลยแต
ตามอยู่เพียบแต่นี้แต่ชาตุเรศเนี่ยลงเทมาสัพเพกะตามแม่เนี่ยพี่อาเส้นจะไปเจ้าตาเพียบไปถ้าเป็นแม่ดีเทมาสัพเพกะเส้นเนี่ยลีฮานเนี่ยเส้นตีเนี่ยเส้นเนี่ยลีฮานเนี่ยจินยาเยตะคู่กูไปทบไล่ไปที่ยังได้แม่เชนเนมาลีฮานเนี่ยพี่แต่จริงจินยาเยตุยอารมณ์กะอาการนี้อาจจะสัพเพย์เลชิยากะเส้นต้องเส้นแม่เนี่ยพี่ตียาวเนี่ยนิพยานไปอาการเลยจ้า ที่เอพี่น่าเชื่อก็เป็นอาสุกันเลยตัวเลือกเส้นลีฮานเนี่ยเส้นที่เรามาเช่าในบิลีสาวเพื่อนดูใจแค่ไหนจ้าเลยตัวเองก็อาจติดต่อจ้าวเลยนี่พี่เส้นจะไปกงเชงก็ลีฮานเนี่ยพี่แต่จริงมีเงี้ยก็มีมาปารมีอปาโซนี่พี่จะไปพี่ต่อเลยไปตัวเรามาชี้หาตัวเชื่อตัวได้ไม่เชื่อก็มองเห็นมาเส้นตัวเชื่อลีฮานเนี่ยเส้นที่ตาเช่าชิ้นนี้กันแล้ว ที่เรามาแกงกันไปแล้วตลิ่นจ้าชอบเนื้อตัวนี้มานาเล่นนายส่วนใช้อยู่ในเกมไปแล้วเสียเลยก็ยังใช้เกมไปเลยลีฮานเนี่ยพี่แต่จริงมีเงี้ยก็มีมาเนี่ยพี่เส้นจะไปยังใช้จะเจอกันลีฮานเนี่ยเสียที่เนี่ยเป็นแต่ไปแล้วสาวเพื่อนแต่แม่มาหัวต่อเสียเช่นกูไปตลิ่นทำให้ตัวเกมไปตัวพี่แม่ท้าลายใจตัวต่อตัวก็สาวเพื่อนก็สาดินใจแค่ไหนจ้าเนี่ยอาการเนี่ยกังวลดูในยามชีวิตกูตีตัวจ้าไป
อาการนี้ต่อลีฮานเซตินเนจามาพยาพิเศษเจเซติวิกาชีวารีอาจารย์มาเจนเจนเจเซมีเนไม่มาลาจะอุปยาบีอตุมามาเลอาอันเตพยามีเซติกาชินีเกวารีพิเศษเจมีตาเนพยาเชนลดีอภัยนภัยโรกามีเนเชล่าทีไรเปรซุในจาวารีสาเพบกาพิญญาเชอจอมมีมีกา ลีฮานเนี่ยพิจารณาเจ็บพิจารณาเสกุอดอมพิจารณาต่อเลยเบตุเดียเซนต์มุกโฉลาจารีตุริพิจารณาต่อแต่ไม่ได้มาเอาบ้างตุเดียวจริงสิมาเกวัยจวนจิมุริกาชิจาวารีแต่พม่าชีเรสาวเพงก้าก้าเก่งขึ้นแล้วว่ากูได้สัจจะอดอมพิจารณาเลยลีฮานเนี่ยพิจารณาเจ็บเสด็จก้าจริงจริงยิ่งเงี้ยก็มีพิจารณาสาวเพงก้าและชีมาได้แค่หนีต่อเลยเบ การเก่งขึ้นแล้ววันนี้ลีฮานเนี่ยพิจารณาเจ้าเสด็จกูไปนั่งเล่นสัวจริงจังนี่อันเนี่ยปูบีโร่เซนต์ดูบาร์เองดูตรงเส้นเชียวดูใจเวก้าอารมณ์กูมาพิจารณาเลยอันนี้วิทยาโชว์เนี่ยบอกเชียงยาสว่างกับลูบาและชีมาลีฮานเนี่ยพิจารณาเจ้ายิ่งเงี้ยกูมีเป็นมาลูเนี่ยเสจเจนี่เตบีโร่สาวเพียงเป็นมาโร่เสจชาวชาวกับเจนี่เตบาร์เองลูเสชียวโชว์โมเวจันนอร์เองสาวเพียงก็เสจเลงกูจีบีโร่ตัดเชลัยบาร์เอง ที่จะเวมาน่าสนใจเกมตัวเองก็จะไม่พยายามด้วยจะชี้ตัวเองตามเชื่อไปที่จะพยายามมาเลยเวก็ช่วงนี้เสียมาลงกูมาแค่เคลียร์นะสมมาสาวเพนเนี่ยคิดจะปูบ่าวท่าจะต่อเพียงเช่นนี้ฮะน่าจะเสียงก็อยากชี้นายบอยด้วยเช่นเช่นไต่ขึ้นลานในลาวไปแกงกันดีมาสาวเพนมาเล่นเล่นเนี่ยเนี่ยชอบเพียงเช่นเช่นเวลาเกิดอะไรก็อันนี้ก็ชาทากันไปตัวตาตรีทับเนี่ยไม่สนใจช่วงนี้มาไม่เอาไป แต่เพียงเนี่ยไต้หวันเพียงแต่เมื่อก็เสียใจเลยลูเนสุริกาตัวเชื่ออีกอย่างก็สาดิชวีดาลาจ้าไปแล้วจึงอยากเรียกเพียงเลยกูสนิจใจเลยลีฮานเนี่ยเพียงแต่เจ็บเพียงเนี่ยก็มีอภัยกับอาการล้นนี่เลยดูอภัยกับลูเอโก้ใช่ไปแล้วอนาคตเสียแค่ตัวไปสาวเพียงเป็นมาสิเลเชสิเอเมนเนี่ยพยายามจะเอาการเปลี่ยนไปสักครู่มาแล้วเจ้าพยายามมาเนี่ยสัญญาต่างเจ้าชีโร่ไปจะยอมมาตามเป็นพยายามชีวิตมาเอาไป เจ้าดูอาลงกับปูบามีโอเจ้าเทงกูวายบีโอใต้เดนเออเลอส่วนนี้เจ้าดูกับลูเซียเอเชียจวงกูยิ่งยิ่งชอบใจในเรื่องนี้สามีก็อาจจะเป็นไรไปอาจจะก้าวไม่เลยถ้าสูนับพิยาเสียทั้งวันกูเสียใจจ้าลาบอสาวเพื่อนก็ลูกสาวกูเสียเสียงกูสาดมีโอส่วนนี้ในจาวายเชื่อใจมาเป็นตัวพิยาเสียงในอาลงกับลูกชายในจาวีโออาลงก็เลยลีฮานเนี่ยพิจารณาเจ พี่เมียก็มีมาเนี่ยพี่อาศัยจะไปที่อังกฤษได้แค่ไหนจ้าวายการเก่งขึ้นแล้ววะนักการลุลูด้าการเก่งพี่เมียนักการไหนมาได้แทนต่อแต่แค่มือหักกันสุดที่เอาเทปโกดาจะเอาลาจ้าวายเก็บเอาเนี่ยพี่อาศัยจะไปที่อังกฤษขนาดกูก็จะเลือกไปอยู่ตรงนี้นักเก็บไว้เต้นเลยพี่แต่งเจ็บพี่เมียก็มีมาพี่อาศัยเนี่ยก็เชื่อตัวเป็นมาที่ได้แค่มากูเมียมีทางเก็บ ที่เนี่ยพี่อาศัยจะไปกูเป็นมือจีอารมณ์เจ้าตัวเป็นพี่ไปที่เนี่ยพี่อาศัยจะไปอเมริกาตัวร้านเนี่ยดูอาชีพเจ้าก็เลยเดี๋ยวชอบตัวเลยแต่จากว่าลีฮานเนี่ยพี่แต่งเจี๋ยเนี่ยก็มีอภัยกับเจ้าเจ้าก็มาจำเป็นต้องเข้าใจว่าเลยอาศัยอย่างวิสุทธิ์เนี่ยแต่ละใบลูกก็พี่ไม่ทันละสาวเพื่อนอภัยกับทบทวนใจไปแล้วลีฮานเนี่ยพี่แต่งเจี๋ยเนี่ยก็มีเสียงจะทำที่อาชีพเจ้าก็ได้แค่ใจว่าเลย แล้วเธอพิจารณาได้แค่บริบาลเนี่ยแต่เวลาไม่ดูตามไม่สู้ตามพิลาเขวารีสักครู่มาแล้วลีฮานเนี่ยพิจารณาเจี๋ยเมียก็มีเป็นมาคนยาวจะมีรอสาวเพียงเอาเพียงมาเสียวกับเจ้าชีวารีเจ้าพยาบาลมาเอาเพียงนักกูก็จะพายในจะพายสองจีบีรอเช่นนี้ใจสาวเพียงก็ตัวเช่นเนี่ยพยายามยันรอทำไมเช่นนี้มาก้าวเก่งขึ้นแล้ววันนี้ลีฮานเนี่ยพิจารณาเจี๋ยเสียดีเรื่องก็จะเลี้ยงสิเนี่ยจริงจังในใจวารีเฉยเสียดี แต่สองตะคุกก็เพิ่งสักมิไลตะเกิดตัวสาวเพื่อนก็เพิ่งสักมิไลต่อเลยไปพ่อแม่น้ำมันเลยตะเกิดตัวทับยายเนี่ยเทมาไปเพิ่งสักมิไลไปที่ยังใจมาเฉยเสียที่กูน่าเล็บอัตราสิตะคุกก็ได้สาวเพื่อนก็ชอบพี่พูดลูกไปไม่ดูไม่ได้ต้องเสียที่ยามีเฉยเพียงยืนลูกอเมียส่งตัดทายเสียกูช่วยไหมลีฮานเนี่ยพี่แต่งใจวิ่งก็วิ่งเส้นทายจีเกะก็พี่มีรอพี่ไล่ไป ที่อาจจะเกี่ยวกับเจ้าที่อยากรู้กูสานิจจาตัวลูกสักคนยาวตัวก็ต้องเลือกตัวจ้าวไว้เอ้ากูพาลูกสาวมาพิจารณาเลยที่อยากก็เป็นมีอภิญญาเลยเนี่ยพี่อาศัยจะไปทำมาโมโหอาศัยเอเมเนี่ยพี่อาริโกแต่เช้า
ลูอาลองปูเปล่าเนี่ยเอียร์เรื่องเบียร์ปูเปล่าเนี่ยเสียมาเตียวมาแต่ไหนมาแต่ไหนตรีมาทำมีจาวาอาการดูจะโชก้าลูมาแต่ไหนไหลเป็นเนี่ยอันนี้ตัวเองก็เต็มใจในตัวใจแค่มือเองก็ทุนไหลจ่าเลยเช่นไหนมาเลยจับยาบ่มาลูเสียใจเอาดูก้าเช่นเช่นไม่ได้ทายไหลจาวาเลยลูอาเล่ประตูเนี่ยตรีทำมีไม่เตียวมาไม่ติดจ้าต่อเลยเว้ยน้องเสียงกูชาวลูเมื่อสุดลูเดนเอก็จะไปรอเตียนดอกลูมาเลย อาลูกก็ตั้งไว้กับพี่เวลาจ่ายใช้เมื่อต้องเสียใจมาดูเสียงเทจูนี่ไม่สวยลูกเมียเนี่ยตัดหางต่อเสียงกูลูลูช่วยเจ้ามาวะจอมีเสียงต่อเสียงแม่เนี่ยพี่เดียวก็เจ้าพี่รีบออกมาขัดว่าบุช่วยเจ้าหน่อยดิตัวเจ้าขนาดกูก็ที่ได้ไม่ใช่เนี่ยมาเจ้ากูยังตัวอะไรที่เสียงต่อเสียงแม่เนี่ยพี่ก็ที่แกเรื่องอาการต่อเลยเว้ยลีฮานเนี่ยพี่เดินเจ้าอย่างกู ดูชาในเมลุไม่ชอบจีเวสเลชมาเลยสงสารชาวมาพี่ไปด่าเจ้าลีฮานเนี่ยพี่เดินเจ้าอย่างกูเลชอย่างตาตัวก็สงพี่ไล่จ้าวตีซะดูเด็กโตก็ตัวเชี่ยวเพื่อเพื่อกูเชื่อตัวไล่จ้าวเลยเลชิมาลีฮานเนี่ยพี่เดินเจ้ายิ้มยังก้มยิ้มไปมาเอเซอเมจีนยาชินิตาเจมิโอตัวเชี่ยวจ้าแม่พี่ลีฮานเนี่ยพี่เดินเจ้าจีนยาเชื่อใจมาเลยอันไหนแม่พี่ไป เอเซเลเชเอเซเอเมเนพยาเนเนพยาเอเซจะไปกงชวนโลกตัวเทมาอาอาการสูงเพียบไปกางเกงเขวลาวซาเพงก้าดีลาวจะยาเชกูสับปีโรจึงจะไล่เดเอ๋ดีลุยลาวจะยาเชก้าเอเซเซดีเอเซชาวนีรับปานีบาลาลีฮานเนพยาเตจีพี่เนี่ยก็มีมาพี่ยาเชนเตียวก้าซาเพย์ได้แค่มือเองก็ตรีพิมีตัววันเอเซเนลีฮานเนเซดีเนเอเซเซดีเอเซดีนิบาบาลา เนี่ยพี่อาศัยจะไปกงชวนก็สาวเพื่อนกูตีชาจีไล่ไปเนี่ยพี่อาศัยจะไปกงชวนก็เลชิมาอันนี้เงี้ยมันน่ารู้เพี้ยตัวเองเดี๋ยวลูกมาลีฮานเนี่ยพี่เดินเจนี่ลูกไม่ใช่ตัวเลยเว้ยเอเซนี่ลีฮานเนี่ยเซตีเนี่ยเอเซเซตีเอเซตีนี่ว่าพี่เนี่ยเกี่ยวอะไรกงชวนก็ลีฮานเนี่ยเซตีเอเซเลโก้ชาวเนี่ยพี่เพี้ยตัวเลยเว้ยเอเซเซตีเอเซตีตาชีวาเลย ที่ลูกตัดกว่ากงชวนก็ลีฮานเนี่ยพี่เดินเจนี่มีก็มีอภัยเวรเมกูอธิปไลไปก้ามีเลยตัวแต่จ้าลีฮานเนี่ยพี่เดินเจนี่มีก็มีมาเอเซเลเชเอเซเอเมเนี่ยพี่ก็เข้าใจไปก้ามีตัวแต่จ้าลีฮานเนี่ยพี่เดินเจนี่มีก็มีมาเอเซเลเอเซเอเมเนี่ยพี่ก็เข้าใจไปไป ตัวเชฟแจ้งไปด้วยก็ตัวเชฟคู่กันสองอ่ะพี่เจมี่อ่ะพี่เล่ได้แค่ไหนเราไปตัวต่อสาวพี่เอเชียเจงก็ตัวอาลงก็ยิ้มพูดท่าใจเลยฮานเนี่ยพี่เดินเจนี่มีก็มีมาจะชาร์ตุรีมาสู้ท่านเนี่ยพี่เอเซจะไปกงชวนเกิดตัวเอเชียเจนชี้ตัวมาสาวพี่ก็มานาลุกพี่จ้าวไปแต่จ้าว่าเลยฮานเนี่ยพี่เดินเจนี่มีก็มีมาพี่ยาเชนุอาลงก็ สาวเพื่อนสิงก็โชคดีมาแล้วเพียงแต่ละจ้าวไปก้าวเก่งเข้าไปจีกบ้าลีฮานเนี่ยเชื่อไปมีอุสงต์ลีฮานเนี่ยพี่เดินจีพี่ยาเชื่อใจก็สาวเพื่อนสิงก็ลืมเพียงลากเกี่ยวไปมาเก้าหน้าเนาะยิ่งเอเนช่ามูลาพี่เสียใจสาวกูยิ่งมีเรื่องต้องไล่ไปสาวเพื่อนก็เปลี่ยนไปลีฮานเนี่ยพี่เดินจีพี่ยาเก่งมีอุปยาอาลูเชื่อพี่แม่ท่าเขยชามีสบิร์ตุกาเล่มีอะไรท่าเกี่ยว อันนี้ชอบพิเศษจีเมื่อกาเชคนากูมาโชคดีที่ชอบพิเศษจีส่วนอาตุกูก็ทบลาบีโรเนี่ยพี่อันนี้ชอบมีดาวดีก็กบาร์เอมาโฮโฮดาวหลับลาเกบาร์เอลีลีฮาจะยาวลาต่อได้แค่มือเองก็กาเกบูด้วยมีดาวกงเชกูเอเมียแผ่นดินไหลต่อเลยเบลีฮาเนี่ยพี่เดินจีได้แค่มือเองมาอโลอาเกาเนียลีลีเชได้แค่มือเองก็เจเจพิเศษตัวเสียบาร์เอ นี่เลยก็ได้แค่มือที่ใครตัวเบี้ยวที่เลี้ยงยาสั่งสักขวานเลยใช่ก็ตัวเรามาสูบไปตัวจ้าวไปที่ได้แค่มือเย่จะเนตีตัวสว่างก็อันนี้ชอบพิเศษจีเมื่อกาเชคขนาดกูมาเป่ากวนตัวไปอันนี้ชอบพิเศษจีเมื่อกาก็ตัวเชลูตระกูที่ท่านนายเบี้ยวตัวเชกูบอกมาอันนี้ชอบเนี่ยพี่มีดาวดีก็สลับเบี้ยวต้องหลังนี้เก็บไปตัวเชคขนาดกูก็ที่ใครพิเศษตัวต่อเลยไป ที่ใครจะอยากเรียกเช่นเป็นพี่ว่านี่ปะกังตัวเก็บไว้ตัวต่อที่เชื่อมอันนี้ชอบพิเศษจีเมื่อกาก้ามูลาพิเศษจีสว่าประมาณน่ะมีอาสาโกเล่ลองจวนนี้เอาไว้เปล่าเราเปลี่ยนพี่ไหนมาเลยมูลาพิเศษจีสว่าเนี่ย
เพียงสิ่งใดเนี่ยขณะกูว่าละที่ลูกก้าเป็นมิวเนสัวเลยลีฮานเนี่ยพี่เต๋อเจี๋ยมีเงี้ยก็มีปัญญาชินีก้าอ่ะอ่ะเต็งตัวจ้าวเลยอันนี้ชอบพี่เต๋อเจี๋ยมีนักการเชื่อมาอากงนี่ดอยู่ซะตัวอราโกตัวก้าอาชอบเขมิดีจ้าอ่ะมิวเนสัวอดีตจ้าโกมาเข้มแม่ไหนจ้าวแต่จ้าวก้าสาวพี่เอ๋เป็นก้าปัญญาชินีฮะสาวพี่ก็ยิ้มใส่จ้าวไปเนี่ยลีฮานเนี่ยพี่เต๋อเจี๋ย เยี่ยมเก่าเยี่ยมปัญญาชนิดก็ได้แค่ไหนจ้าวเลยลีฮานเนี่ยพี่เต๋อเจี๋ยเข้าใจมั้ยเนี่ยพี่เส้นจะไปกงเชงก็ลีฮานเนี่ยพี่เส้นจีเนี่ยลองก็ต้องพิวไปเนาะตัวเอตัวมีท้ายสวรรค์ก็เวชอัตวาตะคู่เทงก็เทลายไปเนาะพี่นายไปเลยจำไม่พยายามลีฮานเนี่ยเส้นจีก็อัตวาเทอัตเชสเส้นตีเนี่ยปังเส้นตัวไปเนาะอนามาชีพปัญญาชนิดก็จ้าวเล่นตัวจ้าวเลย ที่ยังเวชอัตวาก็เฮลิเบียนเทม่าเปลี่ยนตัวไปเนาะอันนี้ชอบพิเศษจริงมีนักการเชื่อเชื่อใจมาทบทวนนักเกวารีสาวเพนเนอันนี้ชอบพิเศษจริงมีนักการรู้ก็อัตวิริเนลูกชายมือก็ดีกว่าลาโก้เข็นสักมีลายจาวารีตัวเชื่อมีลูกเชื่อมาชีเอได้แค่มือมาลุยไปเนาะตัวพี่เป็นเลมาชีเอเช้าอารมณ์กันเลยดีกว่าลาจาวารีแต่เข็นเจ้าตัวเชื่อมีดีมีอาจีอัตวิริเนี่ยเนาะ อันนี้ชอบพิเศษจริงมีนักการก็ตัวเชื่อมูลาพิเศษจริงสวางก็สั่งเล่แล้วไปทำไปเนาะตัวเชื่อแล้วเดี๋ยวถึงมาจำไม่พอใช่อันนี้ชอบมีเจ้าดีก็เราจวนลาไปเนาะที่ใจแคบมือเนี่ยเชื่อใจไหลไปเลยเวชอัตวาก็อันนี้ชอบพิเศษจริงมีนักการก็เข้าไปลาไปเนาะคิดจะเชื่อตัวไปเวชอัตวาก็สาวเพื่อนสิ่งก็สั่งเล่ไปเนาะเลือดตัวเลยสาวเพื่อนฮะท้ายนั้นเชื่อเนี่ยพี่เชื่อไปก็ยังไหลไป แล้วก็เที่ยวก็มีจูมีเป้าเส้นเจงก็ซื้อเส้นสิงก็ได้แค่บริโก้ตั้งสิสิไลไปเอเชนเซติสาวเพงก็มีมือจูเป้าเส้นเจงเที่ยวก็ตัวเย่เซติสาวก็ไปซื้อเส้นสิงก็ไปบ้านเวนเจงก็ทุลุไลไปโยชิมาเป้เนี่ยพี่เส้นจะไปก็ใช่ยังได้แค่มือมาเอเชนเซติก็เจ็บใจตัวไปเจ้าชินีเดียวได้แค่บริโก้เชียวเนี่ยพี่ที่ไปมากาไลไป เส้นที่เอเชนเซตีเนี่ยพี่เส้นจะไปกงเชียงเส้นนี้แล้วก็อันนั้นจะพี่ตัวเลยที่รู้อันที่ยานี่ตัวเจ้ามาสาวเพื่อนก็เลยเส้นที่เอเชนเซตีก็ชอบตัวกีฬาบ้างแต่จ้าก็ลีฮานเนี่ยพี่เต๋อเจี๋ยมีเงี้ยก็มีมาเป็นยาเชียงต้องยาวตัวก็สาวเพื่อนก็เจ๊ได้แค่ไรจ้าวเลยไม่ดูอารมณ์ก็ตีตีเนี่ยสาวเพื่อนเอามือชาวเรก็อีสานลาไปเนาะตัวเชียงเป็นแบบเงี้ยเลยมาพี่เส้นเจี๋ยเงี้ยเซตีเรก็เลยเป็นลาไป ลีฮานเนี่ยพี่เต๋อจีเนี่ยเข้าไปมุเอียมังเวชาต่างเป็นจีเนี่ยตัวมวยเอาท้าตัวตะคุสาวพี่เป็นแบบเงี้ยเลยมาเลี้ยงแฝดตัวเกวารีแล้วก็เชื่อมามาเส้นเงี้ยลีฮานเนี่ยเสียดีจ้าที่เอ็ดยิ่งหาเสียงตัวยาวก็จูรีเทที่เส้นเด็ดตัวเลยเส้นเลี้ยงลีฮานเนี่ยเสียดีเอ้าก็หารู้เชื่อลีฮานเนี่ยพี่เต๋อจีเนี่ยลงพี่หน้าเชื่อไปเลยเนี่ยพี่เส้นจะไปก็ไม่ได้ตัวไปเนาะเนี่ยชามาจะตีตีเนี่ยเกวารี ที่ได้ข้ามรีเอเจสวางก็ชักคู่ตัวมาเพียงเล็บเพียงเดียวไหนต่อเลยเว้ยสาวเพื่อนก็สวางเส้นตัวต่อได้ข้ามมือทำอยู่เทโก้ปอบปอบปะทุลุไลไปเลยที่เอียมาเวียวตาเพื่อนก็เจียนยาเชนต้องยาเชมาทับเอาลาไปเนาะทว่าเข้าไปไลไปเลยที่ยังเวียวท้าตัวเสบียวเพียงท่าไลแต่ยังชาท้าตัวเสียเอ็มแม่เนี่ยพี่เดียวก็อันนี้ก็ตัวไปเนาะลูกสาวบุนี่เวลาก็พี่สิขึ้นไลชาเลย แล้วก็ว่าเนี่ยพี่เส้นจะไปกงเชวนต้องเกิดต่อลีฮานเนี่ยพี่เต๋อเจี๋ยจะยาพี่ต่อเลยเว้ยสาวเพื่อนก็จะเจ๊เทเนี่ยลีฮานก็ตั้งใจในมารีที่เอชวยอมยาลงก็หัวมีพี่นิมลาเว้ยสาวเพื่อนเจ้าบ้านนี่ต่อชวยอมยาลงสิงก็เนี่ยพี่เส้นจะไปกงเชวนอจิจะยาวตัวไปเนาะแต่ส่งตะคุกกูเว้ยไม่มีตัวเกวารีที่เอชวยอมยาลงก็หัวมีพี่นิมลาเนาะเจ้าบ้านนี่ต่อชวยอมยาลงสิงก็เนี่ยพี่เส้นจะไปกงเชวนอจิจะยาวตัวไปเนาะ แต่ส่งตะคุกกูไปไม่มีตัวเกล้าบ้างสาวพี่เอชวยอมสบายเนี่ยชวยอมยาลงกูตูดดิทามีรักก็จะไปพี่ต่อเลยเว้ยชวยอมพี่ต่อจีเนี่ยพี่อันนี้ก็อาตาชีสบายเนี่ยยาลงอาชาโซเนี่ยลิวิเนทายาพี่ไปที่เอเจนจ้าชวยอมกางเกงยาลงฮะสาวพี่เอทิ้งจมูกอามาชีเกเดสบายเนี่ยพี่เส้นจะไปกงเชงก็ไม่ทิ้งทางเกว่าจะไปสาวเพื่อนก็อารมณ์อาบยาไปเนาะตัวเย็บยาสีเทเทียมันลูกเกว่า ชักคู่มาแล้วสาวพี่เอ๋เป็นแบบยังลงก็เช่นนั้นจีไม่ใช่ต้องสาวเส้นตะคุกกูไปทุลุไลด์จ้ากงเชงก็ตู้กูอันนั้นชูเกเรกางเกงยังลงไปเชงกูสาวเพื่อนก็ที่มีเกล้าบ้าลูเลี้ยงกูเช่นตั้งไลด์เด้อ
ဆေးလေရှင်အစိမ့်အမနှစ်ဖြားရှင်အမှုအရှာတွေကထိုင်လမှုတွေကြောင့်ဖြစ်ပြသွားခဲ့ပါတယ်။စူဟာစာဖန်ဘက်ကဖြစ်တော်လေးပဲလေဟာနဲ့ဖြတ်တန်းခြင်းမြင်းမြက်ကုံကြီးမှာပညာရှင်တွေကစာဖန်ကိုအာရုံစိုက်လာခဲ့ကြပါတယ်။တွားပြီးတော့ကုညီကြသည်။ဒီအစားမှာအခွင့်အရေးကိုရှုပ်ပြီးတော့လေဟာနဲ့ဖြတ်တန်းခြင်းမြင်းမြက်ကုံကြီးပညာရှင်တွေကိုတိုက်ခတ်ပါတယ်။စာဖန်ကဒီလိုမျိုးတိုက်ခတ်မ
ลีฮานเนี่ยพี่แต่งจีวันนี้ก็เช็คขนาดกูก็นับไปหาพี่เลยเชื่อใจตัวบีโร่ลูลูพี่ก็ตัววารีตัวต่อตัวฮะลูอันนี้เนี่ยต่ออร่าตาชีบีแต่ก็ในส่วนก็ไม่ใช่หรอกจ้าบลูมีเสียงตัวเลยลีฮานเนี่ยพี่แต่งจีวันนี้ก็มีพี่น้าชินเลยก็เดี๋ยวมีกันจ้ามีแต่ตัวเกจ้าวารีลีฮานเนี่ยพี่แต่งจีวันนี้ก็มีมาพี่น้าชินต้องอยากก็ เจ้าต้องปั้นจ้าต่อเลยไปแล้วไปคุยกันหลายชาติแล้วมาอันนี้ชอบพี่สิจิมุ่งเงามาอัตชินีเกี่ยวไว้ก็ไม่เลยลูกสาวไปเจ้าหน้าเรศรอนอุตส่าห์จะพาไปเฮลิฟิเอเทมาเชนีต้องพาทีมยูเนชาร์เอซีเกะก็พิมพ์มีรอบพิมพ์ลายไปอาลูฮาตุโรเชเปเปเลโกจิลายจ้าจ้าเสียวต้าเจ้าหน้าเราก็ดูลายชาร์เอเลียก็เลียฮานเอพี่แตงจีมีเงาเกี่ยวกับพี่ไปรอเจเนชายามาร์ก็คุ้นละเกี่ยวกับเนี่ย แต่ยังก็มีรูมาพิจารณาดีที่มาขนาดนี้น่าจะว่าทบิโอแต่ใครคุยกับไม่ใช่รบาบุลีที่เราตีไปบีโอลีฮานเนี่ยพี่แตงจีวิญญาณก็เป็นเส้นทางเลยอาจจะเกี่ยวกับพี่คุยกับวารีนี่ไงไม่ต้องไล่เดินลูกชามุกอ่ะแต่แกก็มาไม่ได้พยายามเลยอายุยาวสบายเนี่ยตั้งแต่ใบลูกเดียวก็สาวเพื่อนสิ่งก็ชอบเลยสาวเพื่อนลูกชามุกมาลงก็มาที่เล่าพยายามก็มาเลยอันนี้ชอบพี่สิ่งจีมันก็เช่นทุกเพื่อนสิบองเนี่ยลีลี่เอเซ่เลยเอเซ่เอแมนเนี่ยพี่
ကျွန်တော်တို့ရဲ့အစွမ်းရေကအမတ်တကယ်မှာအလွန်အကောင်းတော်လေးပဲရှင်းနေကြတဲ့သူတွေထဲမှာတရားမလကောက်ကိုအမတ်တကယ်နားမလဲကြပါဆောင်းဝဲကိုမြောက်ပေးနေခြင်းဖြစ်ပါတယ်အစင်းနဲ့စံတမှုပြီးသွားတာကြောင့်ကျန်နေသေးသောလူစရာတို့ကအနာရှုပ်ပြီးတော့ပြန်လဲကူစားနေကြတယ်နောက်တစ်ဆင့်မှာရှင်ဆိုင်ရှာမေအရာကိုမတိသေးတာကြောင့်သူတို့ရဲ့အထူးအထိပ်အခြေအနေကိုထိန်းထားဖို့ကလိုအပ်ပါတယ် နောက်တစ်ဆင့်ကတော့ဒီရီမြားရင်မင်းချက်ချင်းအရှုပ်ပေးလိုက်တဲ့နဲ့စောင်းဖန်အနေဆောင်ဖြစ်စဉ်ချင်းမွေးနကားကိုပြောလိုက်ပါတယ်အနေဆောင်ဖြစ်စဉ်ချင်းမွေးနကားကမူလဖြစ်စဉ်ချင်းစွားရီကိုညာစွာတုံဆွေထားရပြီးတော့လက်ရှိမှာအလွန်အားနဲ့နေပါတယ်သူရှင်ကျင်းကျန်ချင်းအစဉ်နေကြသွားပြီးတော့ပြန်လဲကုစားဖို့အချိန်တချို့ကလိုအပ်ပါတယ် ကံကောင်းဒီမှာအနေဆောင်ဖြစ်စဉ်မွေးနကမရှိဘူးဆိုတော့စောင်းဖန်မှအစဉ်လေးရှင်အစဉ်အမတ်နှစ်ဖြာဖြစ်တဲ့လေးလေးကရှိနေခဲ့ပါတယ်ပြန်လဲကုစားဆေးပင်တချို့ကိုတုံပြီးနောက်မှာစောင်းဖန်ကလေဟာနဲ့ဖြတ်တန်းချင်းစေတီကိုနားလေစွာအကျဉ်းချက်လိုက်ကြပါတယ်နောက်တစ်ဆင့်ကမြေတော့ပင်ဖြစ်စဉ်လေဟာနဲ့ဖြတ်တန်းချင်းစေတီကစားရီကတုံးမဲဆိုပြီးတော့စောင်းဖန်ကရှုံချင်ကြပါတယ်ရှမ်းများစွာကြပြ
ดีเอ็นเอก็ไม่พอแล้วดีบ้างนอกจากเสียงจะเป็นน้ำมาหรือจะเจอกับเสียงเสียงพิลาจาวารีดีเอ็นเอพอจริงก็รู้จุดดูกุมีตัวบีเจเน่อเมียสุมาทอดาพิลาจาวารีถ้าเป็นแม่สาวเพื่อนก็ยิ้มมาใครเนี่ยเสียงพิลาเนี่ยก็รู้ว่าไม่ช่วยดีบ้างสาวเพื่อนเพื่อนก็จีเมย์ส่วนเสียงตัวมาซาจิงเกม้าดีเอ็นเอมาดีฮันเนี่ยพิจารณาเสียงตีก็น่าเลี้ยงส่วนเจนจันน่าจิงก็ไม่สบายสาวเพื่อนเสียงเนี่ย ลีฮานเนี่ยเสียดีเนี่ยเสียดีเอเชนเสียดีเรื่องก็ที่ได้มาเช่นนี้มาด้าฉลาดเกินเพียบไปอพอจีเดียวก็กางเกงแขวนละว่าเจนจันนี่เนี่ยเนี่ยพี่มีลงแต่ไม่ใช่เนี่ยก็สาวเพื่อนก็ไม่ไล่ไปลีฮานเนี่ยเสียดีก็ที่ละว่าพี่ยาเหยียดเท้าก็งาก็ป้องเส้นไหนไปสาวเพื่อนก็แขวนแผ่นตาเนี่ยเปลี่ยนไล่ไปลีฮานเนี่ยพี่เต็งจีเสียดีเนี่ยตรงนี้ต้องกางเกงแขวนละว่ากูด้าเอเสียเอเม่กางเกงแขวนละว่าลูกคนสุดในมารี เดี๋ยวเราว่ากันลีฮานเอโก้พี่เต็งตัวไหนบีโร่พี่ตัวเดียวเนี่ยนี่อะไรมาเอเจซีซีมูเรโก้ในกุยตัวสีไปเลยเช่นเดียวกันที่ใจแค่มูเรโก้ช่างในมาไม่เป็นเนี่ยที่มาตามพี่ไปเลยทุกสิ่งมาทุกสัมมุติคู่กับสาวเพื่อนก็
อาชอชาลัยปีโยตุเชเซดีกาเนคณะกุเรกุพยานเลวิญญาณลาเกวารีตรูอาโลชินิจารีเจ้าพยากาซาเดมิโยตงคาลาเกวารีเมื่อชีดวันไหนต่ออาชีเอซาอัมยูมิโยเจ้าตงนิกาเจ้าพยาเยอเลมาตูทลาเกจารีเปียนโซจากว่าอาโลเยเอซอเปโกเซจิสุขาลายจาวารีเมื่อชีดวันไหนต่ออาชีอยากเจ้าตงนิกาตรูชิมาทบอลาจารี เจ้าตัวนี้ฮะตัวดูซาดิสุเวลาจ้าไปแล้วโชคชะมาเป้อเมียเป้ตัดเต็มชีเน่เอี่ยมาตั้งตลองกับเชลากเกจ้าวารีที่เอ็ดตั้งตลองฮะเจ้าตัวผิวเรามาเชติเนจเชเป้โรตั้งเทสิงก์อุติเนเร่ที่กระดิ่งกับชีวารีโชคดีพ่อที่มียาตัวจีเกก้าตั้งเทมาทบอลารีตั้งเทกูปัทมาส์ชาวเดตุกูอันนัยชาชิตุนุตั้งเมื่อปารีจีเกเชคณากูก้า ชาวเดียมาร์อเซียนเงี้ยกุยยาเลี้ยงลูกตะคุเนตูปากเวตัวเองน้าสุเซนต์มูลาที่เชนชาจ้าลูมิอาสวาเอออตัวจ้าวารีตอนที่กูเห็นสาวเดียตัวก็เลี้ยงเนี่ยพี่ตันจีวิ่งเข้ากูชามาบ่ตลอดไปลูกก็สิลูชาสวาเนี่ยพี่นายไปน้าสุเซนต์มูลีก็ตัวเข้ามาทาร์เนี่ยลูกว่ากูมาเกวียนเนี่ยเลี้ยงเนี่ยพี่ตันจีวิ่งเข้ากูตัวก็ชานายลาวดีเลย ที่เอ็ดดาวก็ไปลูทูจ้าเซนเจมุมโยชินีร่าเลยจีเกตียาวก็ตันเดียจีสานเลยเลยก็เด็กจะคู่กับเวนต์ได้ไปตัวเชนจ้าไล่ด่านเลยจีเกก็น่าเล่ต่อเลยตอนที่กูตัวยามเล่ฮะชิดแลนด์ต่อตอนไหนเนี่ยอพอร์นี่จบยันตัวลูเล่ไม่ใช่จ้าเปลี่ยนเลยจีก็โชว์เชนตัวละกูสาวเพ่งก็แค่สามปีไปสีหาเปลี่ยนตัวเจเนี่ยพี่อันเนี่ยมีมาอากาศส่งยาสุริก็กูเป็นเซนต์มูรีชินจ้าไป อะไรจะเซนต์มัวอาลูมาตุนีโตเซนต์มูริกับเชปารีที่เราเรียกเซนต์มูมิวฮะแต่แม่อาเปย์เอออันนี้สวยบอกมุติเลยทาร์เบล่าสาวเพ่งก็ลีกเด็กตะคุบอกกูตั้งหลายชาอันนี้เลี้ยงตัวพี่อาตะคุก็ตู้เทมาเตี้ยวลาโก้แข็งสั่งหลายชาวัยทาร์เบเบ้น่าสงสารมูริก็อะไรจะตะคุเรต้าเชื่อไหมสบิโรสาวเพ่งก็ไม่ชอบจีบ้าเลี้ยงเนี่ยพี่เต็งจีหิยงก็ง่าเบโน ขณะกูอาเกาจีจริงจริงฮะปีนี้เชนเดียวกันอะไรจะเซนต์มูจะคู่พี่แม่ตีอันเนี่ยแขวนตาตัวบีเลิกดีมีอาโกอลอดจีเนตตะไลไปที่เอพี่นี้เชียร์จะเจอจะคู่มาหนี้อาโกโชติเอมาร์ก็แข่งสั่งเลยยาร์เลยเล่เล่จีเอข้ามาตัวเชียร์เอามาเชียร์เลิกดีด้วยกันอาโกพี่ช่วยลาราโกติงเลยชาวารีจ้าบารีพี่นี้เลยที่เอพี่นี้เชียร์จะเจอกูมาเออต้องเลิกตัวเลย เลิกดีก็จะไล่ใจตัวเย่จีดามาเลิกดีด้วยกันอนาคตพี่มีรอช่วยตัวเองสโลดีมาเลิกการีพี่มีรอช่วยนี่เนื้อเทียมีเอาแต่ไหนมาด้าเส้นตัวมาพี่ไปทำไปแม่ชิลล์ละไล่ใจตัวเชื่อพ่อมาเลี้ยงก็อันนี้ไงตัวดูน่าจะที่เรามีสวยสาวมุมโยกเพื่อใช้ยังก็อารมณ์กูมาแค่ลาวัยฮะจ้าอย่าพ่อมามุติเลยเส้นตัวมุมหัวปุ๋ยละ ขณะกูอาเกาจีจริงจังเนี่ยพี่น้าเชงก็ชอบมาปีบ้างตัวเองขณะกูจะคุยล้อมาจำไม่พี่น้าชอบขนาดอีอาทบอลลาบีโรตัวเองบอกกูใจยังไรอะไรจริงกูคันอยู่ปีโรสบิโรจะไล่ไปตัวสุก้าอาหน้ามาไม่ได้แค่ไหนปุ่นอ่ะแต่ชาตุเรกาเล่เลี้ยงการีบอกกูสาดเดจะไล่จับปีโรเอี่ยมาอะไรจริงกูโดนเล่นใจสาวเพ่งก็จริง เซเลนตัวต่อไปอะไรจริงก็ถ้าเกิดกูตัวละรับไปสาวเพ่งก็เชื่อเลยเด้ที่จะเรียกมาลีกเด็ดด้วยกันอนาคตจะได้ช่วยนี่กันเอาสาวเพ่งก็สบิโรมาเจอผู้สูงยิ่งสาวเพ่งก็พยายามบิโรชอบตัวมาพี่ไปทำไปไม่สาวเพ่งก็เชื่อสบิโรตัวไม่สูงนะสองก็ช่างในมาไม่เอาไปถ้าจังสาวเพ่งก็เชื่อในบิโรสาวนี้ก็พยายามตัวเลยสุราโกดะสาวนี้เลยจะไปอันนี้เลยไม่มาเจอตะคุชินะ สาวเพ่งก็มีนายเดนาสงสารแต่มัวทิ้งตลอดดอกมาเลยบ้าอันนี้ชอบพิเศษจริงมันก็ง่ายไอ้ชาวมีอาสวาก็จะไปรอมีทาร่าจ้าหากว่าจะคู่กูก็ด้วยนายเราไปแล้วจะคู่สิงก็อะไรจริงก็จริงจริงเส้นเนี่ยสองพี่ทาร่าเดอันนี้ส่วนนี้นายพี่เส้นจะไปเดียวก็เส้นเอ็มนายพี่เดียวเทอาตาสิจ้าเราเดอันนี้ชอบพิเศษจริงมันก็ง่ายพี่เนี่ยสาวพี่เราไปน้าตัวเชื่อมยันอะไรคลีเนตตัวไป แล้วก็มาจะชาตุเรกูจีเนตตุติจิมพิบายถ้าสูเจ้าก็จะชาตุเรกเชปุบีอาตาสิชาลาปอสาวเพ่งก็ตุยดอไลเดทาบิเมอเนชอบพิเศษจีมุนกาพิโรกะแม่เมสุยเอเซเลเชเอเซเอเมเนพิอาติยาเชเอียรุชีเรเนพิอาเซนจะไปพิเดกงเชงก็อาอาตาสงพิบาย
Patama Santa Muga, Sodoshe, Lihane, Piatanzi, Pinache, Nali, Naiswango, Santa Pino, Dudia Senga, Taiwan Swago, Santa Da Soro, Dadia Santa Muga, Tintanzi, Atega, Adi Swago, Santa Da Pipo Nyarino, Anesha Piazinzi, Munagashi, Nyalonu Tema, Pinache, Piwa Mune, Sintomia Muruga, Tihani Vari, Adi Swan, Sapangali, Ata Pipiango, Shutonai Bari, Adi Swari Gedudo, Ashi Adega, Pedu Adija Pionai Mari, Adiga Iasuriga, Adi Swabo Mudibi, Pinache Nugo, Shuize Dolebe, Luriha, Adi Swago, Musa Duluda, Mayu Tanzarawa, Tabi Medilumu Maho, Sapaye Amyama, Ludiaga, Goji Diagale, Adi Swabe Piabari, Dia Laga, Takarebe Toya Mari, Nalai Dane, Sago Pinya Lama, Sapanga, Lili Nene Piolai Bari, อันนี้ชาวพิเศษจีมุ่งเน้นการเชื่อมโยงด้วยกับสุสุชาชาและตัวเกวารีตัวเลขสังเวียนพิรากะแม่เนื้อเตรียมเลยสังเวียนด้วยดีเจก็เรียนเรียนเนี่ยน่าเลยตัวกะอดีตสัตว์ตัวมีลูกไม่หยุดไหนมาเลยดาวเล่นตัวมาขณะกูอาการจริงจริงจังต่อพิญญาเสียอะไรจริงกูไม่เข้าใจตัวเป็นเนี่ยอาการตัวเราเลยการีฮะตัวเป็นสัตว์นิยากูเรียนเนี่ยส่วนเนี่ยปุ่งสังเลยไปแต่จ้าลีกดีดีมาลูกอันนี้สุก สั่งเลี้ยตัวนี้จะไปอ๋อจะพิมพ์ที่ตัวนี้ต่อเลยไปลีการีฮะจะพิมพ์ที่น้องพี่ส่งนี่อาจจะอันนี้ก็ได้คือด้วยจ้าวไอ้สาวเพื่อนก็มีประมาณไทยไลน์ไปอ๋อมีลงจีก็ไม่ทางไลน์ไปแต่เห็นพาลูนี่เลยอันนี้ชอบพิเศษจีมุ่งเน้นก้าก้าอ่ะจีเนจีไลน์ไปตัวฮาเลยไทยนั่นเองพี่ต่อเลยไปลีฮาเนี่ยพี่ต่างจีคุยยังก็ยังใช่ยังมั้งมาพี่ไหนล่ะอ๋อที่อาชาทาราจับพี่ไป สาวเพื่อนก็ว่าเจ้าที่ลูกเลี้ยงนี่ยังเลยงาจ้ะแล้วมันมีมารอจริงจังเช่นเดียบเส้นสายชาร์บอสาวเพื่อนก็พยายามมีรอบเปล่าเลยเดี๋ยวตะคุดเดียนี่ยามาปนลากันต่อเลยเดี๋ยวนี่ยังก็ลีฮานี่พี่แตงจีเสด็จจริงจังวุ่นี่ยังก็ตะคุบพี่ไปเดี๋ยวที่มาพ่อที่มีนายเนี่ยจีเก่งก็สั่งเลี้ยงนี่จ้าต่อตัวเองก็จีบีรอกเขาเช่นไรเดี๋ยวเอเยนี่เอชี่เอจีเชี่ยตัวส่วนใหญ่จะลูกชาย เมนูก็ยังเนี่ยเช่นเช่นมาชีเบสแสนสักไม่น่ากูเพื่อนแค่จะบุษย์ส่วนพี่ตานากูไปลุพี่เชี่ยมาเลยโชคดีมุกูแล้วไม่แค่นายเบสเชื่อเสตุนิจามีส่วนน้าไปฟารีชาบุยอลิทนายอุมาเลยอาจจะเสตีกูต้องลุชาราเบสลีการีน้าพี่ตอนนี้อาจจะกูโชคชาบุอาจจะเสตีกูต้องนายเมเนพี่อาเสตจะไปกงชวนกันตีตาไป ทีละเรื่องเมื่อส่วนยังอะไรก็ตัดตาตัวไปอยู่คือยังเลยปูไปอยู่จีมารีลีฮานี่พี่แตงจีมีเมียก็มีมาจะจ้าเอาไปวันนี้ก็ที่เซนชาโกมีไปอยู่จะเซนโกมาน่าเล็กลายจ้าไว้จ้าไปเมื่อลีฮานี่พี่แตงจีมีเมียก็มีพี่น้าเชนเลี้ยวเจมาเนี่ยพี่เซนจะไปกงชวนอพี่อาจารย์เดียวก็เซนที่เย่อาจารย์เซนที่ก็ใช่ไหม ที่เนี่ยทำมาแสดงมือเจลี่ฮานี่พี่แตงจีเสด็จชี้ตัวเองก็อาตาสิชาร์เปลี่ยนลี่ฮานี่พี่แตงจีมีเมียก็มีมาเอเซเลเชเอเซเอ็มเนี่ยพี่ก็เชื่อเชื่อลี่พี่น้าไปอ๋อลี่ก็เอเซที่ตัวเสบอเอเซเซอตีก็ต้องไล่ไปแต่สังเอร่าก็พยายามจับบุนอ๋อลูกที่อ่ะไม่จริงเนี่ยพี่ไล่ต่อเลยไปป้ามาไม่ได้ไล่บ้างเนี่ยพี่เอเซจะไปกงชวนก็ อารมณ์เทมาตัวเยี่ยมสุดเช้าหนึ่งก็ตัวเนี่ยก็เจเนสวันนี้เปลี่ยนไปเลยลีฮานี่พี่แตงจีพยายามก็ตัวตาไปมาเลยเนี่ยพี่เสียใจกับฉันก็ตอนที่ก็สังเวยกูจีบีรอเปลี่ยนไปเลยเมื่อกูที่เสียมาอันนั้นชิบุสาก็ตีทาราจับไปเมื่อพี่ก็บาดเอาอันนั้นพี่นี่ไม่รู้มันจะเกิดบุเนี่ยพี่เสียใจกับฉันก็ตอนเอากูเล่นจีบีรอสังเวยกูเล่าจีไล่ไป เดียวยาวก็ดาวที่บ่มาเจมจ่ามีเด็กเงี้ยเจ้าพี่บ่มาอารมณ์กูถ้าตัวบ่มาส่งพี่ตัวเองน่าสงสารแต่มึงก็พี่สาวมาเลยมาหอบปะสาวเพื่อนก็ดาวจีมาเจมเป็นคนไทยนี่เกี่ยวไรตัวหาอปอเชมาลีฮานี่พี่แตงจีเสียดีจริงจังเนี่ยเนี่ยดูดอเลยเว้ตัวเชื่อเสียดีจะเสียทำไมก็ดาวแต่นี่จ้าต่อตัวเองก็เส้นเส้นนี่เกี่ยวไรเนี่ยพี่เสวุ่นยิ่งลงกันเสียสาวเพื่อนก็เดี๋ยวเรื่องก็สวยก็ตัวเจ้าไปอ่ะ ตัวเล็กยิ่งยาตัวไหนมากกว่าตัวเจ้าไหนไหมทุกสิ่งเนี่ยพี่อาศัยจะไปกังชวนก็เชื่อสมาอุตส่าห์นี่เกเรตัวหาอารมณ์อาการนี่บีร์อ่ะพี่นายมีอาสาชีราจ้าอะไรจริงเนี่ยเชื่อใจชาราก็จะต้องมาชีบ้าจ้าเพียงตัวหาลีก้าอาศัยนี่สิบวันเจ้าเชื่อใจอธิโกเลตัวไหนเกวาร์เอ
ตัวเช่นตัวจำมัวอาลูกย้อนเล่าท่าต่อตัวจำมัวเพียบไปดูที่อุตส่าห์เนี่ยตัวมาเลี้ยงเนี่ยเพียดเจนเจนยิ่งยากก็ยิ่งมาเส้นเลี้ยงเส้นเอ็มเนี่ยเพียบไปตัวเช่นน้ำมาเส้นตัวเส้นเอ็มเนี่ยเพียบไปตัวเช่นเจนเจนเส้นอันนี้ต่อเลยตัวหาเส้นเจนก้ามบีร์เอียร์เรื่องเลยใช่มาเพียบไปเส้นตัวเช่นเส้นเอ็มเนี่ยเพียเช่นน้ำมาอาเก้าเนี่ยต้องขึ้นอากูกูตาอากูบี จะไล่ขึ้นอากูอาเก้าเจ้าเจ้าตัวเพียบไปตัวเช่นเส้นเรียมาจะไล่สิจะไล่จะไล่พี่เนี่ยเกเรที่เอพยานเนี่ยเชื่อไหมส่วนใหญ่เลยก็เส้นเรียมเส้นเอ็มเนี่ยพี่อาพี่ต่อเลยแต่เมื่อเส้นตาพี่ไปเจ้าเจ้าเส้นก็ตาเส้นชามชาเนี่ยไม่ใช่บุญอ่ะเอ้าส่วนใหญ่เจ้าเจ้าเส้นก็ตีก็จะจุดไปสาวเพื่อนก็จีรุจีเนี่ยชามาตีสีตาไปแล้วก็เช็ดจะไล่ไปเดี๋ยวลูกเรียกเธอมาเนี่ยพี่อาเส้นจะไปกันช่วยก็ เอไอรีอากงส่วนนี้ปารมีชินส่วนนี้ตัวดาวเทียก็ช่างในบ่อควยอันแรกมีอะไรสาวเพื่อนก็เนี่ยพี่เส้นจะไปกันช่วยกูอายุสั่งไล่ไปก็ช่วยในสาวเพื่อนดูที่อารมณ์ฮะเส้นเดียเส้นเส้นที่กูยังชินจะต้องเลยเว้ยสาวเพื่อนที่เกเรเส้นเส้นที่กูต้องไล่ชามาเอไอรีก็เนี่ยลาบารีเนี่ยพี่เส้นจะไปกันช่วยก็เลชิมารอเลก้าเชงกูช่วยเสบุเส้นเส้นที่ต้องชามาตาอายุสั่งนี่ราจา สาวเพื่อนก็ที่คุยเชื่อก็ชอบไปตรีจีสานเนี่ยที่ชอบไปเนาะตีอยู่ในบ้านงาตาเนี่ยพี่เส้นจะไปกันชวนลุงอยู่เลิกงานแล้วพี่ตอนนี้เราก็เอเชียชอบในเมื่อส่วนอารมณ์เช่นตาตาเราเด็กสาวเพื่อนก็ตรีสาบไปเนาะลีลาในเกมอะไรจะคุยกับมาเนี่ยไหมสาวเพื่อนชอบที่จะลงพื้นมีเนาะเนี่ยพี่เส้นจะไปกันชวนกูจีไล่ไปเอเชียดอจ้าไปเนาะมาสาวเพื่อนก็เนี่ยเนาะสิตาตาชาตาเกมอะไรถ้าสู้อารมณ์เช่นนี้อ่ะปะ ลีการีก็ลีฮานีพี่แดนจิสวยจะเจอจ้าน้องพี่ช่วยนี่อ่ะไปปีนี้พี่เส้นจะไปกันช่วยก็ลีฮานีพี่แดนจิเสียดีจะเสียจะไปพี่เด็กเอเชียเสียดีก็ลีการีบอกมาตรงนี้เอ้าจ้าเชิงก็เลยชอบอะไรปะสาวพี่ยังยังก็ต้องไปต่อไปที่ได้มาเชิงเทม่ามาลีฮานีพี่แดนจิเสียดีก็ลีการีมาลีฮานีพี่แดนจิสวยจะชอบจ้าหนีไปเนี่ยพี่เส้นจะไปกันช่วยกันหรอมา ที่เจ้าก็น้ำเล็กเหล่าเดียวตัวเส้นเส้นที่อดีตสวยเวจลีก็เสียชอบจานีเดียวที่นี่เล่าไปก็ใช่ด้าที่เจ้าก็ตีเมื่อส่วนตัวเส้นเส้นเลยลีฮานีเส้นที่เนี่ยเส้นที่เส้นเส้นที่เรียกว่าเป็นเส้นลายเมื่อส่วนลีการีเส้นที่สวยก็เพียบเพียงต่อมาเพียบไปดาวที่บอกก็ชอบยังกันเลยตัวเจ้าก็อารมณ์กูมาเลยกูต่อมาเพียบไปถ้าไปเมื่อสักแก่ปุ๊บจะคือชอบสวยเนาะกูรังก์ ข้างเจ้าเนี่ยเสียมาไปกันหรือเปล่าเช่นเช่นเรื่องยี่เนี่ยชาวบ้านเองก็ช่วยยังมาหน้าจีต่อเสียใจเนี่ยดูมีว่าดาวที่บอกก็ช่วยยังตาตัวบีร์ที่ลูมิโรมาตัวมีว่าที่เนี่ยได้ไหมล่ะที่เส้นตาโมเช่เสียจีเจ้าก็ลีฮานีพี่แดนจีเสียดีที่เนี่ยรู้ไหมสาวไปหาตัวเช่ตัวเรื่องก็สาดมีร์สูสีลายไปลีฮานีพี่แดนจีเสียดีฮะลีก็ยังลีฮานีพี่แดนจีเสียดีก็พี่เป็นสินหายไปร์ แล้วเปลี่ยนตอนนี้ก็ชอบจากไหนเนี่ยแต่จะเสียดีสวยก็ต้องไม่ส่วนเสียดีต่อเลยเว้ยจะตีอารมณ์ก็ลีฮานีพี่แดนจีเสียดีที่จะชอบจากมาพี่ไปพ่อเจ้าส่วนที่ได้ไม่ใช่เนี่ยมาลีฮานีพี่แดนจีเสียดีเวก้าบ่เป็นอาการอะไรจากพี่ไปงานเชื่อลีฮานีเสียดีก็เส้นเนี่ยเป็นสีดีเอเชนเสียดีก็เลยเส้นเนี่ยเป็นสีดาวที่กูชอบก็แค่เอามาสาวเพื่อนก็ยังมองจากไหนเด้ สาวเพื่อนก็ที่นี่แล้วก็ต้องไม่สวยนะดาวเที่ยงก็เช่นเช่นเช้าในมาไม่เอาไปที่นั่งมาอ่านหนังสือตุลาหนี้เนี่ยชาวก็น่าเลยต่อมาเพียบเลยก็ช่วยกันเลยที่นี่แล้วก็ต้องไล่ก็ดาวเที่ยงก็ยังส่งชาวตัวเราไปถ้าไปแม่มาจากเขามาก็มาเล่าชาวส่วนเลยเนี่ยพี่เส้นจะไปกันช่วยกันน้าไปใจเย็นที่นี่แล้วก็จะไม่มาเมลีสาวเพื่อนยังลงทุนก็ช่างไม่ตัวเกล้าว่าเขาเก็บมาบริเดียมยาเช่นเนี่ยพี่ดูอีกเพียงส่วน ตั้งแต่แรกก็เช่นอภัยที่อยากคุณเสรีการอดีมาเป็นบิสุทธิ์ตัวว่าบีน้าเสียเป็นเกจารีปริยตมยาอารมณ์ก็เจสุมยาจิมาเรเช่นน้องนี้จิมาเล่เนี่ยพี่ดูเย่เพียงส่วนตั้งแต่แรกก็เช่นอภัยที่อยากคุณเสงาก็สละเป็นเส้นเป็นตัวมาเพลย์ลูปริยตมยาอารมณ์ก็สมโยลุน้าเสียเป็นบ่าวเช่น